정통 침뜸TV의 김우영입니다. 제29차 방송을 시작하겠습니다. 국내 계신 시청자 여러분, 해외에 계신 시청자 여러분, 안녕하십니까? 지금부터 자연치유법, 신비의 침뜸으로 여러분의 건강과 행복을 지키는 방법을 알려드리겠습니다. 지난 28차 방송에서 말씀드린 위궤양에 대하여 예방과 치유에 대한 설명을 드리겠습니다. 위궤양, 원인으로서는 폭음, 폭식, 맵고 짠 것을 많이 먹는 등 잘못된 식습관 등으로 위벽의 혈행 장애를 가져온 경우와 정신적 충격이나 스트레스로 인한 자율신경계 소인인 경우가 많습니다. 정신적 충격이나 스트레스로 인한 경우는 위뿐만 아니라 다른 장기에도 영향을 주므로 좀 더 폭넓게 병의 원인을 찾아야 합니다. 증상: 식후 공복시가 되면 위를 쥐어 뜯는 것 같고 또 찌르는 것 같으며 경련통을 나타내기도 합니다. 이와 아울러 등과 어깨, 아랫배 등에도 통증이 오고 명치 밑과 등에는 국한된 압통이 있습니다. 위궤양이 심하면 위경련 환자들이 눈을 뜨지 못할 정도로 눈썹, 머리 부분이 아픕니다. 위가 아픔과 동시에 커피색의 피를 토하거나 토열 또는 구토를 일으키기 쉽습니다. 입술이 희고 눈꺼풀에 핏기가 없으며 대변은 검은색이 됩니다. 이는 위궤양에 의한 출혈이 생기기 때문입니다. 위궤양이 심해져 출혈이 있으면 빈혈이 오기도 합니다. 그러나 어느 시기가 지나면 위염이나 위산 과다증과 같은 불안정한 위 증상을 나타냅니다. 식욕은 일반적으로 좋고 대변은 변비에 가깝고 단 위궤양은 음식을 먹으면 아프기 때문에 살이 빠집니다. 살이 빠지면 속의 내장이 다 만져지는데 위 주변을 잘 만져보면 아픈 곳이 만져지기도 합니다. 치유법으로는 족삼리혈, 곡지혈, 폐유혈, 공황혈, 지향혈, 신유혈, 위유혈, 거골혈, 중환혈, 좌양문혈, 우활용문혈, 기해혈 혹은 어떤 사람의 치료 후에 더 많이 아프다고도 합니다. 이러한 사람은 복부 치료점에 치료를 잠시 쉬었다가 며칠 후에 다시 치료를 하면 됩니다. 뜸의 장수는 석 장씩만 하고 크기는 쌀알 반알 크기로 하면 됩니다. 노인, 어린이, 여성, 부인 생리불순, 폐병, 정신자극에 의한 위궤양에 따라 치료가 다릅니다. 노인의 경우는 기력이 약하므로 뜸 장수를 석 장에서 시작해 회복에 따라 점차 장수를 늘리고, 어린이의 경우는 일반적으로 궤양이 흔하지 않습니다. 폐유와 중환만으로 치유가 되는 것을 많이 봅니다. 여성의 경우는 노소에 상관없이 삼원교를 가하면 굉장히 좋은 효과가 있습니다. 폐병 환자는 대부분 허약해져 있는 상태이므로 처음부터 약 자극이 되게 하기 위하여 환자에 따라서는 한 장부터 시작할 때가 있습니다. 정신 자극에 의한 궤양인 경우에는 심유혈, 백회혈, 신문혈을 더하고 특히 여성의 경우는 전중혈을 가하여 뜸을 뜹니다. 흔히 양방에서는 위12장 궤양이라 하여 통칭하는데
침뜸도 마찬가지입니다. 위와 십이지장의 병은 같이 치료해야만 한다는 위에서 소화가 되게 하여 내려보내면 영양분을 흡수하는 자리가 십이지장이기 때문에 항상 같이 치료를 해야 합니다. 다음 30차 방송에서는 위암에 대한 예방과 치유법에 대하여 설명을 드리겠습니다. 위암 환우 여러분께 도움이 될 수 있는 설명을 드리겠습니다. 많이 기대 부탁드립니다. 오늘 방송은 여기서 마치겠습니다. 부산 누리침동교육원 원장 김우영이었습니다. 자연치유법, 신비의 침뜸에 관심이 있으신 분들은 부산 051-802-2501번 또는 010-3503-2627번으로 연락 주시면 공부할 수 있는 방법을 안내해 드리겠습니다. 은퇴하신 베이비붐 세대 여러분, 이제는 건강이 최고의 행복입니다. 침뜸을 공부하시면 나의 건강과 사랑하는 가족 건강을 내가 지킬 수 있습니다. 침뜸 역사는 2500년이나 되었습니다. 많은 관심 부탁드립니다. 그리고 팔 테니스 엘보, 골프 엘보는 뜸으로 치유가 됨을 환우 여러분께 알려드립니다. 감사합니다.